জায়গাতে কি ঘটনা ঘটছে? আজকে আমাদের কাছে কিছুক্ষণ আগে একটা খবর আসে যে আমাদের ভগবাননগর, যে আমাদের সার্কেল অফিসের পিছে একটা মোটর বাইকের সাথে একটা জেসিবির দুর্ঘটনা হয়েছে। ঠিক আছে, তারপরে ওনাকে হসপিটালে নিয়ে আসলো। হসপিটালে আসার পর ডাক্তারবাবু ওনাকে মৃত বলে ঘোষণা করেছে। ওনার কি নাম, যিনি মারা গেছেন? ওনার নাম হলো জ্ঞান রঞ্জন চাকমা, বাবার নাম শ্রী জয়গুন চাকমা। ওনার বাড়ি উগুলছড়া, পেচারতল পিএসের আন্ডারে। উনি কি বাইকে একা ছিলেন? না, উনির সাথে আরেকজন ছিলেন, অরূপ চাকমা উনির নাম। উনি এখন ডিস্ট্রিক্ট হসপিটালে চিকিৎসাধীন আছে। যিনি মারা গেছেন, উনি কি করেন? উনি, আমি জানতে পারি যে এইডস কন্ট্রোল যে এনজিও, এনজিওর মধ্যে উনি জব করেন। কোন জায়গায়? কুমারঘাটে। আজকে ওনাদের একটা মিটিং ছিল, মিটিংয়ে আসার জন্য আমাদের ডিস্ট্রিক্ট হসপিটালে আসার পথেই, মিটিংয়ে আসার পথেই ওনার অ্যাক্সিডেন্ট হয়। ওনার মৃতদেহ এখন কোথায় আছে? এখন মর্গে আছে। Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakkha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai.